안녕하세요. 예전에 지금 들었던 KBS 드라마죠. 예, 폴리스의 내가 선택한 길을 불렀고 또 신하이라는 밴드 5집에서 매 맞는 아이로 앨범을 내고 활동했던 가수 손성훈이라고 합니다. 반갑습니다. 아픔이 지나가버린 그 많은 흔적들 속에 나는 여전히 묻혀버렸지. 당신이 떠나가버린 도시의 혼돈들 속에 나는 여전히 묻혀버렸지. 나의 지금보다도 너의 아픈 시간이 내게 더 슬펐던 거야. 그렇게 말하고픈 날 쓸쓸히 시간을 말없이 지켰던 거야. 너무너무 훌륭하신 심사위원분들이 너무 좋은 얘기도 많이 해주시고 또 격려차 또 저한테 또 합격을 주셔가지고 또 기회를 주시는 거라고 생각을 하고요. 또 만약 다시 뵐 수 있다면은 지금은 제 노래 했지만 또 아까 현진영 씨께서 얘기했던 뭐 다른 뭐 춤이든 아니면 또 다른 노래든 뭐 좀 보여줄 수 있는 기회가 많았으면 합니다. 그래서 너무 감사드립니다. 예. 네. 감사합니다. 끝까지 같이 봤으면 좋겠습니다. 네, 감사합니다. 감사합니다. 예. 네. 부터 내 생의 마지막 오디션을 놓고 시간을 정해놓고 기도할 거예요. 이 프로 꼭 잘 돼야 돼요. 여기 나오려는 선배님들의 그 마음이 얼마나 자격이 되어서 앉은 게 아니고 저희도 같이 가수니까 열심히 해서 이 프로 꼭 살렸으면 좋겠어요. 정말 잘 됐으면 좋겠고 무대에 계속 설 수 있었으면 좋겠어요. 이게 뭐예요?